너희는 알고 있니? 내 친구 몬덕이? 산들산들 하니 바람 불어오면 깡총깡총 장난꾸러기 키토랑 꼬마 화가 랄랄라 초롱이랑 랄랄라 하하 꼬꼬치 가온 내 친구 몬덕이 커져라 작은 별 쭉쭉쭉쭉쭉쭉 몬덕아 이것 봐라 고무줄이네 응 장난감 상자에 있더라 쭉쭉쭉 우와 고무줄이네 고무줄 나 고무줄놀이 진짜 잘한다 키토 고무줄 좀 빌려줘 여기 보여줄게 키토는 저기서 잡고 초롱이도 잡아줘 응 알았어 이렇게 이렇게 어 하니 빨리 해봐 알았어 응 장난감 기차가 칭칭 떠나간다 과자와 설탕을 씻고서 엄마 방에 있는 우리 아기한테 우와 갖다 주러 갑니다 짠 하니 잘한다 한 발씩 왔다 갔다 고무줄을 넘어가면 돼 어? 나도 할 수 있어 하니야 이거 잡아줘 알겠어 좋아 좋아 내가 노래 불러줄게 어 그래 시작 장난감기 다시 시작 어? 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 한번 더 한번 더 시작 장난감 기차 어? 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 노래하지마 내가 해볼게 내가 응 그래 자 장난감 기차가 직출 기차야, 괜찮아? 기차 뭐야? 처음에 한 줄은 어려울 수 있어 두 줄로 해볼까? 두 줄? 자, 이렇게 진짜 두 줄이 됐네? 두 줄로 하면 깡총깡총 뛰어넘기만 하면 돼 키톡, 이제 해봐 들어왔다 나갔다 하면서 나 잘하지? 잘하는데? 그건 너무 쉽잖아 나 이것도 할 수 있어 봐봐 장난감 기차가 직직 돌아간다 문 닫아, 나 봐봐 어? 어? 나는 잘 안 보여 잘 안 보여? 어 그럼 내가 이쪽에서 해줄게 자 여기로 어? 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 내가, 내가 만들었어 고무줄 갖고 놀 수 있는게 참 많네 우리도 고무줄 갖고 논다 나는 고무줄을 깡총깡총 뛰어다닐 거야 난 고무줄 안 닫고 지나갈 거야 재밌겠다 우리도 해보자 뭐부터 할까? 얘들아 그 고무줄로 별 모양도 만들 수 있을까? 별 모양? 내가 어젯밤에 반짝반짝 빛나던 작은 별 캄캄한 밤하늘에 반짝였지 반짝반짝 빛나던 작은 별 어젯밤에 나에게 놀러 왔지 그럼 끼토가 만들어 줄게 몬덕위에 작은 별 좋은 생각이야 어떻게 만들까? 이렇게? 이거 이불 같네 그러면 여기 이렇게? 여기를 이렇게 몬덕위에 작은 별은 아닌 것 같아 그럼 어쩌지? 못 만드는 거야? 이렇게 만들면 돼 삼각김밥처럼 생긴 세모를 두 개 만드는 거야 맞아 어젯밤에 본 작은 별이랑 똑같아 좋아 그럼 우리가 만들어줄게 먼저 이거를 여기에 이렇게 걸고 내가 이쪽에서 잡을게 그러면 뒤로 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 세모 하나 완성! 좋아 근데 초롱이 혼자서 세모를 하나도 만들어야 되는데 얘들아 우리 같이 별 모양 만들래? 응 좋아 어서와 좋아 좋아 다시 돌아가시니 자 멀지 자 세모를 하나 더 자 우와 우와 별 모양이다 내가 어젯밤에 봤던 그 작은 별 작은 별? 어 좋아 다 같이 시작 점점 작게 점점 작게 아 크게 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 만들어줘 어 점점 크게 점점 크게 우와 우와 편지 그걸 누가 보낸거지? 사랑한단 뜻이지 이게 사랑한다는 뜻? 척 보면 척 알게 그려야지 요즘 아기 염소가 와서 응가를 해 그럼 여기에 똥 싸지마 라고 크게 써놓자 네 친구 봉더기